สวัสดีค่ะ Good morning นะคะ วันนี้เช้าวัน Sunday morning นะคะ เช้าวันอาทิตย์ มาฟิว สวัสดีครับ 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 ห้องครัวก็จะเป็นฮกๆ นะคะ ไม่มีวันไหนที่ไม่รก วันนี้มื้อคืน มื้อนี้ได้เก้าอี้โต๊ะใหม่นะคะ โต๊ะกลม อยู่ห้องครัว ตะกี้แม่บ้านสินั่งอยู่มุมนี้นะคะ เป็นโต๊ะพับ โต๊ะเก่าๆ ดอก อันนี้ก็เมื่อวานนี้พ่อบ้านลาวเลยไปซื้อโต๊ะมาไว้ในห้องครัวโต๊ะกลาง เอาอันที่เคยเห็นตั้งอยู่กลางห้องครัวนี่เป็น washing machine นะ เป็นเครื่องซักผ้า ตอนนั้นที่ว่ามันฮ้าง แต่ว่ามันซ่อมได้อยู่ เพราะว่าลาวซื้อเครื่องใหม่มา เครื่องเก่าก็เลยตั้งไว้ห้องครัว บ่มีหม่องสิไว้ ตอนนี้ก็เริ่มย้ายไว้แหน่ เพราะว่าหาหม่องไว้ต้นคริสต์มาสจั่งซี้นะ What you doing, darling? Just leave it, okay? ก็เลยนั่งกินข้าวอยู่ เดี๋ยวจักหน่อยสิเปลี่ยนเสื้อผ้า สิซอยพ่อบ้านติดวอลเปเปอร์ห้องแมทธิวซะก่อนนะคะ มื้อนี้สิพากันไปเบิ่งแพนทไมม์ตอนแลงๆ พุ้นล่ะ บ่ายๆ He's not the kind of guy who has time to do something like that. What kind of guy is he then? The kind who understands the value of hard work. Wow. Wow, what? In a single day, you went to the Nether, you killed a wither skeleton. I mean, I did build a super cool statue, but still, it's pretty sweet being you. เพื่อนมันถามว่า บ้านแม่บ้านราคาเท่าใด Come with me. บ้านแม่บ้านเป็นสามห้องนอนน้อยๆ นะคะ บ่ได้หลังใหญ่ If you're too nervous, I totally get it. บ้านติดกัน เขาเอิ้น detached บ่ เขาเอิ้นว่าจั่งใด ติดกันหลังน้อยๆ นะคะ บ่ได้หลังใหญ่ มีห้องครัวนี่ ห้องรับแขก To come with you. ห้องนอนมีสามห้อง แต่ว่าก็ห้องนอนแม่บ้านสิใหญ่กว่าห้องแมทธิวน้อยหนึ่ง แล้วก็ห้องโซฟีสิเป็นห้องน้อย แล้วก็มีห้องน้ำข้างบน อนาคตว่าสิเฮ็ดห้องน้ำข้างล่าง ข้างหน้าเนี่ยเฮ็ดละ โพจะออกไปจักหน่อย เฮ็ดใหม่ แต่ว่าคันได้เฮ็ดห้องครัวก็สิเฮ็ดใหม่ ตอนช่วงนี้เฮ็ดอันนี้ได้ เพราะมันหน้าหนาวอยู่ ถ้าปีหน้าก่อน One stick plus two stones. ราคาประมาณ 170,000 นะคะ บ่ได้ราคาแพงหยังนะคะ 170,000 Oh, okay. Thanks. แต่ว่าก็ถือว่าแพงของ ก็ถืออันนี้อยู่นะ แต่ว่าก็บ่ได้ มันบ่ได้หลังใหญ่นะ ราคาประมาณนี้ล่ะ Of course it's mine. 170,000 ปอนด์ Oh, here we go. Jackpot. คูณ 42 ลองเบิ่งนะคะ แต่ละ แล้วแม่บ้านว่าราคาเท่าไหร่ หน่วย สิบ ร้อย พัน หมื่น แสน คูณ 42 เนาะ เป็นราคาบ้านประมาณ 7 ล้านนะคะ 7,140,000 ประมาณนี้นะคะ คันอยู่เมืองไทยมันก็สิหลังใหญ่อยู่ล่ะ อยู่นี่ก็ประมาณนี้นะคะ ถามว่ามีมอร์เกจบ่ มันสิเบิดแล้วนะคะ อีกปีหน้าเนี่ยละเบิดแล้วนะคะ อีกปี 2 ปีก็สิเบิดแล้วค่ะมอร์เกจ ก็จะเป็นบ้านของเราแล้วนะคะ น้ำยังไม่อาบเลย Not shower yet, not get shower. คุยกันเลยนะคะ เดี๋ยวจักหน่อยแม่บ้านก็สิไป Endercon's all lit up. ซอยพ่อบ้านติดวอลเปเปอร์ ติดฝั่งที่มันเหลือน้อยหนึ่งล่ะ แล้วหลังจากนั้นก็พ่อบ้านลาวสิได้ย้ายของ แล้วก็สิเริ่มเฮ็ดทั้งถ่ายมันแล้ว ห้องแมทธิวหั้นเด้ You know, Lucas may be ไปใส่มาใส่อยู่ but he has come through มื้ออื่นแม่บ้านกับโปรแกรมนะคะ เขามีการแสดง What you do tomorrow in afternoon? Go to church? Might be right. I'm just saying, if you run into สำหรับวันคริสต์มาสนะคะ เพราะว่าที่นี่เขาเป็นโรงเรียนวัด I don't need a lecture on Church of England นะ Revelation, Petra. เฮ็ดหยังกิจกรรมเกี่ยวกับศาสนา เพราะว่าก็สิมีบาทหลวง เขาเอิ้นวิกเตอร์เนาะ แม่นบาทหลวงบ่ Let's hurry. บ่เชิงบาท ก็สิ นี่ล่ะ ก็สิมาเฮ็ดกิจกรรมร่วมนำซี้นะ We were like before เดี๋ยวค่อยไปเบิ่งห้องแมทธิวนำกันเนาะค่ะเนาะ Some of us will never ว่าสิมาเฮ็ดบนบ้านนะคะ ได้ส่ำนี้ล่ะ เครื่องหน่อยหนึ่ง อันนี้พ่อบ้านลาวเลยบ่เฮ็ดต่อ เพิ่นว่าเที่ยวหน้าเพิ่นสิจ้างคนเอา เพิ่นเมื่อยหลายว่าซั่น สวัสดีค่ะ หลังจากวางเช้านะคะ แม่บ้านก็อาบน้ำ อาบน้ำแล้วใส่เสื้อตัวนี้บ่มีหยังดอก มื้อนี้สิพากันไปเบิ่งแพนทไมม์นะคะ พ่อบ้านเพิ่นว่าเพิ่นบ่อยาก เพราะว่าอากาศมันเย็น มันได้ใส่เสื้อหลายตัว ก็สิพาลูกไปย่างเลาะอ้อมเฮ็ดกิจกรรมว่าสิเล่นอิหยังก่อน ที่ว่าแครกเกอร์ ที่ว่าสิพาลูกไปหาเล่นน่ะแหม ก็เลยเปลี่ยนแผน อาทิตย์หน้าว่าสิพากันออกไป ออกไปกินข้าว แล้วก็พาลูกไปเบิ่งไฟเบิ่งหยัง แล้วก็พาไปเล่นพวกอันชิงช้าชิงหยังนะ มื้อนี้สิพากันออกไป แล้วก็ไปเบิ่งเพนทามายซื่อๆ ก็เลยจะทำดินเนอร์เออร์ลี่นะคะ ตอนเที่ยงให้ได้กินข้าวเที่ยงอยู่ดอก ก็สิกินข้าวเที่ยงกับข้าวแลงนำกันเลย เฮ็ดง่ายๆ นะคะ มื้อนี้แม่บ้านสิเฮ็ดง่ายๆ เฮ็ดหยังกินที่แม่บ้านเฮ็ด อบสแปร์ริบ สแปร์ริบ แล้วก็สิเฮ็ดน้ำตก สิเฮ็ดน้ำตกหมูนำ เฮ็ดสแปร์ริบพร้อม หมักหมู กินกับข้าวเหนียวนี่แหละค่ะ สแปร์ริบก็ได้ คิดพ้อสมัยเป็นเด็กน้อยเนาะ ตลาดวันเสาร์ ตะกี้สิมีตลาดวันเสาร์ยามมื้อเช้า ตลาดวันเสาร์ ก็พัฒนามาก็มีตลาดแลงจั่งซี้นะ ตะกี้มีแต่ตลาดวันเสาร์ ข้างๆ หนองบ้าน แล้วเขาก็สิมีเนื้อหมูเนื้องัวหยังมาขายนะ ก็สิได้กินเนื้อ แม่ลาวก็สิซื้อเนื้อหมูจั่งซี้ กระดูกหมูมาปิ้ง อันนี้สิหมัก นี่นะคะ แม่บ้านสิอบเข้าตู้อ่อนเข้า แล้วก็สิเอาเนื้อหมูอบคือกัน อันนี้สิเฮ็ดน้ำตก ลูกก็กินกระดูกหมูนี่แหละกับข้าวเหนียว กินง่ายๆ นะคะ อาหารแลงก่อนสิพากันไป เที่ยงกับแลง อันนี้พ่อบ้านกินกับแม่บ้านนำคือกันล่ะ แต่ว่าของแม่บ้านสิเฮ็ดก่อน แล้วก็สิบ่ใส่พริกหลายจั่งซี้นะ ลาวกินใส่พริกได้อยู่ แต่ว่าบ่หลาย ของแม่บ้าน แม่บ้านก็สิเอาบักพริกใส่ทีหลังอีก ใส่หลายๆ จักหน่อย ก็บ่เผ็ดหลายดอก นี่นะคะ เดี๋ยวมาหั่นผักหั่นหยังนำกัน มาคุยกันไปเล่น เล่นไปนำเนาะ มาหั่นผักต่อนะคะ หั่นผัก มื้ออาทิตย์นี้หั่นได้ไปช้อปปิ้งอีกอยู่ ช้อปปิ้งผัก หอมแดงใหญ่ วันจันทร์พุ้นละค่อยสิไป จันทร์อังคารจั่งซี้นะ ไปช้อปปิ้ง ส่วนวันจันทร์นี้แม่บ้านว่าแม่บ้านสิไปในเมืองดอกวันจันทร์ กลับมาก่อนบ่ายโมง เพราะว่าลูกมี เขามีการแสดงอยู่โบสถ์ วันจันทร์เนี่ย จันทร์ถึงเนี่ยต้องไปช้อปปิ้ง เพราะว่าเขาสิมีคริสต์มาสปาร์ตี้ว่าซั่น อัน คุณครูเอาชื่อของโซฟีให้เอาอันพิซซ่าว่าซั่น แนวง่ายๆ เขาก็ให้ผู้อื่นลงเบิดเนาะ อันที่ว่าแพ็กเกอร์ครีป องุ่นจั่งซี้นะ อันพวกเกรปพวกหยังเขาก็เขียนลงเบิด เขาละให้โซฟีว่าพิซซ่าว่าซั่น แม่บ้านก็ต้องมาเอาพิซซ่ามาอบยามมื้อเช้า วันอาทิตย์อังคารพุ้นล่ะ เขาสิมีปาร์ตี้ ตอนบ่ายแม่บ้านก็สิอบพิซซ่า แล้วก็ให้ลูกถือไปโรงเรียนวันอังคาร ของแมทธิววันพุธ แมทธิวเพิ่นลงชื่อแหม อันฉันเขียนละล่ะว่าซั่น เอาหยังล่ะว่า ตอนแรกแม่ว่าสิไปลงชื่อ ว่าสิเตรียมแบบว่าเอาแนวไปกินอยู่โรงเรียนนี่ล่ะ ปาร์ตี้ สิมีปาร์ตี้ก็ผู้ปกครองนี่ล่ะ ก็สิเตรียมนั่นเตรียมนี่ไปให้ออกกันไปกินจั่งซี้นะ คริสต์มาสปาร์ตี้อยู่โรงเรียนว่าซั่น ฉันลงชื่อแล้ว ฉันลงชื่อหยัง แซนด์วิช ว่าซั่น โอ้ย ลูกก็บ่เอาแนวง่ายๆ ให้แน่นอนซั่นเนาะ แม่บ้านก็สิได้ไปเฮ็ดแซนด์วิชไว้ให้วัน เพราะว่าแม่บ้านเฮ็ดงานวันอังคารแม่นบ่ล่ะ ก็สิเฮ็ดให้ตั้งแต่วัน เพราะว่าของแมทธิววันพุธยามมื้อเช้า แม่บ้านก็สิเฮ็ดให้ตั้งแต่วันอังคารยามมื้อแลงให้ แซนด์วิช เอาเข้าตู้เย็นไว้ให้ฮอดมื้อค่อยถือไป แซนด์วิชมันก็บ่ได้เฮ็ดน้อยๆ เนาะ สิเฮ็ดด้ามอันนี้มันก็ต้องเฮ็ดสิหลายเติบ เพราะว่าก็สิคู่กันอยู่ในห้อง ก็บ่เอาแนวง่ายๆ เนาะ ซั่นดอก ซื้ออันที่มันเขาเฮ็ดเรียบร้อยแล้ว แม่บ้านก็เลยสิเฮ็ดแฮมกับชีสนี่ล่ะ แฮม เด็กน้อยมันคือกินง่ายนะ ทั้งกินแฮมกินชีส แซนด์วิช แฮมแซนด์วิชนี่ล่ะ ให้ลูก ที่แม่บ้านมักกินน้ำตก มักกินหยังที่มันพอได้กินกับผัก กินกับผัก กินกับนี่ ผักสด เมื่อคืนนี้พากันกินเบอร์เกอร์ แม่บ้านเฮ็ดเบอร์เกอร์ กินง่ายๆ เมื่อคืนนี้ ฝนก็ตกอีกแล้ว ช่วงนี้อากาศไม่ดีเลย มันหนาวบ่ว่าเด้ แม่บ้านบ่ว่าเด้ ถ้ามันหนาว หนาวแห้งๆ แบบหนาวแบบฝนบ่ตกนี่ มันก็ง่าย ไปออกไปไสมันก็บ่เปียกบ่เมียก คันฝนตกนี่ก็ มันก็ไปไสมาไสยาก นี่นะคะ ผักหั่นแล้ว อันนี้เอาไว้ถ้ากินกับ ผักแม่บ้านก็ล้างแล้วล่ะ เดี๋ยวหั่นอันนี้จักหน่อยก่อน นะ หอมแดงถ้ากินกับ แล้วแม่บ้านสินึ่งข้าวบาด นึ่งข้าวเหนียว นึ่งข้าวเหนียวนะคะ นะคะ เนื้อหมู แล้วเราก็จะหั่นกันนะคะ แล้วก็จะทำน้ำตกกันค่ะ อาจจะเสียงดังนิดนึงนะคะ เปิดหนังเบิ่งอยู่ อันนี้นะคะ เนื้อหมูที่หั่นหว่างหั่น ข้าวคั่ว ผงชูรส พริกนะคะ แม่บ้านจะใส่นิดหน่อยก่อนนะ กะมันถืกรสเผ็ดจักหน่อย เสียงหนังนะคะ อาจจะดังจักหน่อย แม่บ้านบ่ได้ปิด Put your hand in there. Put your hand on the ground. มันอยากสินัวจักหน่อย แม่บ้านใส่น้อยหนึ่งนะคะ อย่ามันเค็ม กระดูกหมูก็เริ่มสิสุกแล้วนะคะ แม่บ้านใส่นี่นะ ขยำ ขยำ เสียงดัง บ่นัว โอ้ บ่ส้ม ไม่เปรี้ยว บ้านเฮาก็ก้อยเนื้อเนาะ เขาคั่นใส่บักม่วง บักม่วงเด็ด มันพาเปรี้ยว อร่อยแล้วนะคะ มีผัก ใส่ลงไป saw anything that he saw me. เรียบร้อยแล้วนะคะ นี่น้ำตบหมูของแม่บ้าน ของแม่บ้านก็สิเติมพริกลงอีกทีหลังจักหน่อยนะคะ ตอนนี้ให้พ่อบ้านก็บ่เฮ็ดเผ็ดนะคะ ออกเผ็ดนิดๆ ส่ำนี้แหละค่ะ บ่เฮ็ดเผ็ดหลาย เดี๋ยวค่อยมาดูกันนะคะ นี่นะคะของพ่อบ้าน แล้วก็ติบข้าว เดี๋ยวค่อยมาเบิ่งของลูกนะคะ นี่สแปร์ริบนะคะ ของคุณลูกนะคะ สุกแล้ว เนี่ยค่ะ สแปร์ริบ กินกับข้าวเหนียว กินกับผักนะคะ นี่ละกินง่ายๆจังซี้ละค่ะ อาหารแลง นี่นะ นี่นะคะ ของแม่บ้าน มีพริกลอพร้อม แล้วก็ผัก enjoy ค่ะ enjoy เบิ่งหนังพร้อม กินข้าวอิ่มกันเรียบร้อยแล้วนะคะ แม่บ้านก็แต่งตัวนะคะ บาดนี้เตรียมตัวไปดู หกข้างล่างนะคะ ห้ามดู ข้างล่างรกนะคะ ไม่ต้องดูนะคะ เราจะไปดูแพนทไมม์กันนะคะ เพราะว่าย้ายนะคะ ย้ายของย้ายกลับไปกลับมานะคะ เพราะว่าบ้านมันหลังเล็ก เอา มาฟิว go get มาฟิว มาฟิว go get change ค่อยมาเบิ่งโซฟีนะคะ